యూజువల్‌గా కఫింగ్ ఎక్కువ ఉంటే కనుక బేబీస్‌లోను దట్ మే లీడ్స్ టు న్యూమోనియా అలాంటి ఛాన్సెస్ ఉంటాయి. బ్రాంకో న్యూమోనియా, బ్రాంకోలైటిస్ అవన్నీ వచ్చే ఛాన్సెస్ ఉంటాయి. సో ఏంటంటే ఫ్యామిలీ హిస్టరీ ఒకవేళ ఆస్మా కానీ, అలర్జీస్ కానీ ఎవరికైనా ఫ్యామిలీ హిస్టరీలో ఉన్నా కూడా బేబీస్‌కి ఎక్కువగా కాఫ్ అవన్నీ వచ్చే ఛాన్సెస్ ఉంటాయి. సో అలాంటి టైంలో మనం ఏం చేయాలంటే కొంచెం ఈ చాక్లెట్స్ కానీ, కోల్డ్ ఐటెమ్స్ కానీ ఇవన్నీ కంపల్సరీగా అవాయిడ్ చేయించాలి బేబీస్ తోటి. బేబీస్ తోటి అవాయిడ్ చేయించేసి కొంచెం ఏదైనా మరీ సివియర్‌గా ఉంటే వీ హాస్ టు గో ఫర్ ద నెబులైజేషన్స్. అదర్‌వైజ్ వీ కెన్ అవాయిడ్ దట్ అండ్ వీ కెన్ గో ఫర్ ద వ్యాక్సినేషన్. అందుకే మనం కంపల్సరీగా 1 ½ 2 ½ 3 ½ మంత్స్‌లో వీ గో ఫర్ ద పీసీవీ వ్యాక్సినేషన్ అనమాట. న్యూమోనియా వ్యాక్సినేషన్. ఇట్స్ ఎ కంపల్సరీ నౌ దే మేడ్ మ్యాండేటరీ అనమాట. సో ఆ వ్యాక్సిన్ ఇవ్వడం వల్ల ఏంటంటే ఫ్యూచర్‌లో మనకు వచ్చే బేబీస్‌కి ఈ కాంప్లికేషన్స్, ఈ కాఫ్, కోల్డ్ వీటితోటి ప్రొటెక్ట్ చేయడానికి ఛాన్సెస్ ఉంటది.